더글라스 하프라고 했나? 키놈 확인될 때까지 대기들 좀 하고 있어요. 같이 사업하는데 찝찝한 게 있으면 안 되잖아. 내가 돌아가면, 내가 브라질로 돌아가면 어쩔 건데? 어디서 대기하란 말아야, 씨. 어차피 당신 내 허락 없이는 브라질 못 돌아가. 전도사 호텔로 모셔다 드려. 예, 목사님. 데이비, 저 새끼들 출국 금지시키고 미국 대사관에서 더글라스 하프 확인해봐. 미국 대사관 직원 명단은 개타기가 쉽지 않을 텐데요. 돈을 뿌리든 탱크를 몰고 가서 털어 오든 오늘 중으로 무조건 알아내라고. 어이 데이비, 좋게 말한다고 부탁 아니야? Yes, sir.